వానాకాలంలో ముందు మాట్లాడినట్లే సురక్షితమైన ఆహార నియమాలంటే మీరు ఎక్కడికి ట్రావెల్ చేస్తున్నా మనతో పాటు ఒక వాటర్ బాటిల్, వీలైనంత వరకు కాచిన నీరైతే చాలా మంచిదండి. బయట ఒకవేళ మీరు వాటర్ తీసుకోవాల్సిన అవసరం ఉన్నా కూడా అది కూడా ఒక మంచి మినరల్ వాటర్ తీసుకుంటే మంచిది. చాలా వరకు ఈ వర్షాకాలంలో వ్యాధులు ఎక్కువ ప్రబలించడానికి వాటర్ పొల్యూషన్ యాజ్ వెల్ as ఫుడ్ పొల్యూషన్, ఈ రెండింటిని మనం అవాయిడ్ చేసినట్లయితే చాలా వరకు ఈ వైరల్ గ్యాస్ట్రైంటిటిస్ నుంచి మనం సేవ్ అవ్వచ్చు. మలేరియా తీసుకోండి, లేకపోతే డెంగ్యూ తీసుకోండి, చికెన్ గున్యా తీసుకోండి, ఈ వైరల్ ఫీవర్స్ అన్నీ కూడా దోమకాటు వల్ల వస్తాయి. వర్షాకాలంలో స్టాగ్నెంట్ వాటర్ అనేది చిన్న చిన్న మురికి కాలువలు అయి ఉండొచ్చు, లేకపోతే చిన్న గుంటలు అయి ఉండొచ్చు. అది కాకుండా మనం వాడి పారేసిన బాటిల్స్ కానీ, కొబ్బరి బోండాలు కానీ, ఎనీ ఆర్టికల్